1. 2. 2. 2. 2. 3. 3. 4. 5. 5. 5. 6. 5. 나도 너희들 따라다니면서 소리 팔아먹고 사는 거 지겹다 지겨워. 아이고, 그놈의 알량한 소리 같고 되게 유세하고 자빠졌네. 뭐야? 지겨우면 그만두면 될 거 아냐? 아니, 이라! 응, 누님! 이젠 소리로는 먹고살기 힘든 세상이여. 괜히 쓸데없는 짓 하다가 골병들지 말고 관두란 말이여. 그까짓 소리오면 쌀이 나와, 밥이 나와. 동호야, 너 왜 이러냐? 너희들 이제 구속도! 그게 사연일이여! 무지만 묶을 뜨란 말이여! 소아야! 소리를 쫓아 남도 천지 안 가본 곳이 없소. 소리만 있어준다면 이대로 앉아 밤이라도 세우겠소. 소아야! 고소! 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 안녕! 정호야! 흥분! 풍둥에 의기어찬! 아리아리랑 세세. 아리아리랑 땅에. 아리랑 아라린지가 낫네